আসসালামু আলাইকুম রহমতুল্লাহি ওবারাকাতু। Welcome to Sylheti অনলাইন। সাথে আছি আমি সাইফুদ্দিন। এই মুহূর্তে যে যেখান থাকি আপনাদের সকলের প্রিয় পেজ সিলেটি অনলাইনের সাথে আপনারা যুক্ত হইছেন, আপনারা এই ভিডিওটারে শেয়ার দেউক্কা। যারা পরবর্তীতে দেখবা, তারা শেয়ার দিবা। যারা এই মুহূর্তে আছেন লাইনো, আপনারা ভিডিওটা শেয়ার দেউক্কা। তো ভিউয়ার্স, আমি আছি এখন মৌলভীবাজার জেলার অন্যতম একটি থানা কুলাউড়া, কুলাউড়া শহরো আমি আছি। তো আমি আপনারারে কুলাউড়া শহরটা দেখাইরাম। তো ভিউয়ার্স, আপনারা যদি কেউ এখন যুক্ত হইয়া থাকেন, প্লিজ একটা কমেন্টস করিয়া জানাইবা আমার কথাটা শুনা যাননি। ও আপনারা দেখতে পাররা, কুলাউড়া শহরে যারা আইছইন বা যারা জানইন, অনেকেই জানইন, কুলাউড়া শহর, ঠিক শহরের পাশে বড় একটা মাঠ আছে, ও দৌকা সেই মাঠটা। এর মাঝে অনেক বড় বড় টুর্নামেন্টগুলা হয়, ফুটবল, ক্রিকেট। আপনারা জানইন, আমরার জাতীয় দলর ক্রিকেটার আবুল হাসান রাজু, তান বাড়ি কিন্তু জন্মস্থান কুলাউড়া। তাইন এক সময় এই মাঠে খেলাধুলা করছইন, আমরা অনেকের মুখ থাকি শুনছি। এই মাঠ থাকি তিনি আজকে অনেক বড় ক্রিকেটার হইছইন, তাইন এখন জাতীয় দলে খেলইন। আমরার মৌলভীবাজার জেলার গৌরব, আমাদের অহংকার। ওয়ালাইকুম আসসালাম, জাজাকাল্লাহু খাইরান আমিনুর ভাই, আমার আমিনুর ভাই যুক্ত হইছইন। ভাই, একটু কইবা নি আমার, মানে, ভয়েসটা শুনা যাননি ভাই? জাজাকাল্লাহু খাইরান ভাই, ভাই কইছইন এভরিথিং ওকে। ওই যে একটা মাঠ দেখরা, এই মাঠ কিন্তু কুলাউড়া শহরের সবচেয়ে বড় একটা মানে ফুটবল মাঠ। এনে ফুটবল, ক্রিকেট, অনেক ধরনের খেলাধুলা হয়। ওদিকে কুলাউড়া শহর, এটা মৌলভীবাজার জেলার খুব গুরুত্বপূর্ণ একটা শহর। এবং আপনারা অনেকে জানইন যে কুলাউড়া বড়লেখা এটা বর্ডার অধ্যুষিত একটা, মানে থানা কি, বাংলাদেশ ভারতর সীমান্ত যেটা আছে, এই সীমান্তর লগে কিন্তু বড়লেখা এবং জুড়ী কুলাউড়ার লগে সংযুক্ত আছে। তো আমি আছি এনে কুলাউড়ার একটা বিল্ডিংও একটা ছাদো মাঝে আছি। তো ছাদ থাকি কিন্তু আপনারা চমৎকার একটা কথা কইমু, ছাদ থাকি একটু পূর্ব পাশে ইন্ডিয়ার বর্ডারর অল্প হালকা একটু চিত্র দেখা যায়, আপনারা আমি দেখাইবার চেষ্টা করমু জুম করিয়া, যতটুকু দেখা যায় আর কি। ও দেখউক্কা, আপনারা যে দেখতা পাররা কিছু উঁচু উঁচু পাহাড়, এটা কিন্তু ইন্ডিয়ার বর্ডার। এটা আমরার কুলাউড়া থানা বা সীমান্তর লগে, সীমান্ত এলাকা কি। কুলাউড়া, এটা ইন্ডিয়ার বর্ডার। যে আপনারা অনেকে জানইন যে বাংলাদেশ থাকি কিন্তু ইন্ডিয়া একটু উঁচু, তারা দেশ থাকি আমরা দেশ একটু নিচা, যার দরুন অনেকাংশে তারার উঁচু উঁচু পাহাড়গুলা দেখা যায়। মাশাআল্লাহ, আমার আমিনুর ভাই একটা গজল হুনতা চাইরা। আপনার কথা রাখমু ভাই, ইনশাআল্লাহ আপনার কথা রাখমু। অতি সংক্ষিপ্ত আকারে আমি গজল কইমু আর কি, পুরা কইতাম পারতাম নায়। তো আমি একটা গজল শুরু করলাম, আপনারা উপভোগ করউক্কা। এসো না আল্লাহর নামে গান গাই, এসো না মন প্রাণ জুড়াই, এসো না মন প্রাণ জুড়াই। এসো না আল্লাহর নামে গান গাই, এসো না মন প্রাণ জুড়াই। আল্লাহু আকবার, বলো আল্লাহু আকবার, আল্লাহু আকবার, বলো আল্লাহু আকবার। আল্লাহু আকবার, বলো আল্লাহু আকবার, আল্লাহু আকবার, বলো আল্লাহু আকবার। এসো না আল্লাহর নামে গান গাই, এসো না মন প্রাণ জুড়াই, এসো না মন প্রাণ জুড়াই। আল্লাহু আকবার, বলো আল্লাহু আকবার, আল্লাহু আকবার, বলো আল্লাহু আকবার। ও মধুর নামটি নিলে এ হৃদয় হাসে, ও মধুর নামে সুখ নেমে আসে। ও মধুর নামটি নিলে এ হৃদয় হাসে, ও মধুর নামে সুখ নেমে আসে। ও নামের তুলনা হবে না, হবে না, ও নামের তুলনা হবে না, হবে না, তুলনা নাই, নাই, নাই। এসো না আল্লাহর নামে গান গাই, এসো না মন প্রাণ জুড়াই, এসো না মন প্রাণ জুড়াই। আল্লাহু আকবার, বলো আল্লাহু আকবার, আল্লাহু আকবার, বলো আল্লাহু আকবার। আল্লাহু আকবার, বলো আল্লাহু আকবার, আল্লাহু আকবার, বলো আল্লাহু আকবার। ও মধুর নামটি নিলে এ হৃদয় হাসে, ও মধুর নামে সুখ নেমে আসে। ও মধুর নামটি নিলে এ হৃদয় হাসে, ও মধুর নামে সুখ নেমে আসে। ও নামের তুলনা, ও নামের তুলনা হবে না, হবে না, ও নামের তুলনা হবে না, হবে না, তুলনা নাই, নাই, নাই। এসো না আল্লাহর নামে গান গাই, এসো না মন প্রাণ জুড়াই, এসো না মন প্রাণ জুড়াই। আল্লাহু আকবার, বলো আল্লাহু আকবার, আল্লাহু আকবার, বলো আল্লাহু আকবার। আল্লাহু আকবার, বলো আল্লাহু আকবার, আল্লাহু আকবার, বলো আল্লাহু আকবার। আসসালামু আলাইকুম ভিউয়ার্স, আমি এই মুহূর্তে একটা সঙ্গীত শেষ করলাম। আপনারে এখন আমি আবার দেখাইমু কুলাউড়া শহরর কিছু সুন্দর সুন্দর দৃশ্য। অউ দেখতে পাররা আপনারা একটা কৃষ্ণচূড়া গাছ, অসাধারণ একটা গাছ, মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহর আসলে দুনিয়াটা না দেখলে বুঝা যায় না আল্লাহর কি অপরূপ সৃষ্টি, আল্লাহ অত সুন্দর করি দুনিয়াটা সৃষ্টি করছইন। আসলে আমরা ভাবা দরকার, যে আল্লাহ এত সুন্দর দুনিয়া সৃষ্টি করছইন, অন আল্লাহ আসলে কত সুন্দর, মাশাআল্লাহ। আসলে আমরা যদি একটু চিন্তা করি ভিউয়ার্স সকল, তাহলে আমরা একটু যদি চিন্তা করি, তাইলে আমরা মুসলমান যদি আমরা অইয়া থাকি, আমরা যদি আল্লাহর রবরে যদি আমরা চিনি, তাইলে একটু চিন্তা করবা, আসলে আপনি পৃথিবীর যে প্রান্তেই যাইন, যে জিনিসটাই দেখবা, যেটাও দেখবা, যদি একটু চিন্তা করইন যে অউ যে একটা গাছ, অউ যে একটা কৃষ্ণচূড়া গাছ, কত সুন্দর একটা গাছ, এই গাছটা আসলে কোনো দুনিয়ার কোনো মানষর কোনো ক্ষমতাই নাই এই গাছটারে দুনিয়ার কোনো মানষে সৃষ্টি করতো। এই গাছটা তো সবেই জানে যে আল্লাহ সৃষ্টি করছে। তখন কত ধরনের গাছ আছে, হ্যাঁ, কিন্তু আল্লায় একটা গাছ দেখিয়া বুঝা যায় যে একটা গাছ আল্লায় কত সুন্দর করি বানাইছইন, তাইলে আল্লাহ কত সুন্দর। আর অউ আল্লাহর নাফরমানি আমরা করি। আসলে আমরা চিন্তা করা দরকার, আমরা এখনো সময় আছে, আমরা আল্লাহরে চিনতাম, আমরা আল্লাহর নেক আমল করতাম, আল্লাহর গুলামি করতাম, আল্লাহর গুলামি করি করি আল্লাহ আমরা দুনিয়া থাকি নিতা। তো ভিউয়ার্স, আপনারা দেখতে পাররা কুলাউড়া শহর। ও ঠিক আমার ঠিক সামনে ওই যে বিল্ডিংটা দেখরা, এটা কুলাউড়া বালিকা উচ্চ বিদ্যালয়। আর এই মাঠটা অইলো কুলাউড়া শহরর অনেক বড় একটা মাঠ, এটা আমি আগে কইয়া গেছি। আসলে মৌলভীবাজার জেলার মাঝে কুলাউড়া থানা অসাধারণ, খুব সুন্দর একটা থানা। আপনারা যেরা আইছইন না, আপনারা আইয়া দেখবা, কুলাউড়া থানাটা আইয়া উপভোগ করবা। আর যেরা আইছইন, তারা কইতা পারবা। আসলে সবচেয়ে মজার কথা অইলো, সবচেয়ে মজার ঘটনা অইলো, মৌলভীবাজার থাকি কুলাউড়া আবার যে রাস্তাটা, রাস্তাটার আশপাশে, ডান পাশে এবং বাম পাশে এত সুন্দর চা বাগান অকল দেখা যার, ইতা আসলে অসাধারণ, ইতা দেখলে মন জুড়াই যায়। এখন আপনারা অনেকে কইতা পারইন, "ভাই, আমরারে চা বাগান দেখাইন যেন।" ভাই, আমার আজকে সকালে ইচ্ছা আছিল কুলাউড়া আওয়ার সময় আপনার চা বাগান দেখাইতাম, কিন্তু সমস্যা অইছে গিয়া এই চা বাগান, এই রাস্তার ভিতরে ঢুকলে নেটওয়ার্ক থাকে না, নেটওয়ার্ক না থাকার কারণে আমি আপনারে দেখাইতাম পারছি না, কিন্তু ইচ্ছা আছিল। এনো এই রাস্তার ভিতরে ঢুকলে 3G, 4G কিচ্ছু থাকে না, নেটওয়ার্কটা স্লো অই যায়, যার কারণে। তো অনেকে জানইন আসলে এই রাস্তাটা কত সুন্দর, একবারে কুলাউড়া পর্যন্ত ডান পাশে এবং বাম পাশে শুধু চা বাগান আর চা বাগান। আপনারা দেশ বিদেশর অনেকে জানইন মৌলভীবাজার জেলা চায়ের জেলা, প্রায় 92টা চা বাগান আমরা মৌলভীবাজার জেলাতেও আছে, যার কারণে মৌলভীবাজার জেলারে বা সিলেট মানষে চায়ের রাজধানী কইন। ও দেখউক্কা কুলাউড়া রেল লাইন, ওটা অইছে কুলাউড়া রেল লাইন। ও কুলাউড়া রেল লাইন। ইটা ঢাকা থাকি আশুগঞ্জ অইয়া শ্রীমঙ্গল স্টেশন অইয়া কুলাউড়া আইয়া আবার ড্রপ দেয়, কুলাউড়া থাকি সিলেট যায় আর কি। আর ও আপনারা দেখতে পাররা, তা ইন্ডিয়ার পাহাড় দেখা যায়। ও দেখউক্কা, একটু উপরে দি চাউক্কা অনেকে, একটু সাদা সাদা লাগে, ইটা আসলে ইন্ডিয়ার পাহাড়। তো ভিউয়ার্স, আমি সাইফুদ্দিন আছলাম আপনারার লগে এতখান সময় আপনারারে অনেক কিছু দেখাইছি। যদি আপনারা ভালা লাগে, কুলাউড়া শহর দেখাইছি, কুলাউড়া প্রাকৃতিক দৃশ্য দেখাইছি, যদি আপনারা ভালা লাগে ভিডিওটা শেয়ার দিবা, যারা পরবর্তীতে দেখবা তারাও ভিডিওটা শেয়ার দিবা, আর সবসময় আমাদের সিলেটি অনলাইনের সাথে আপনারা থাকবা। এই আশাবাদ ব্যক্ত করিয়া আমি আজকের মতো বিদায় নিরামগি। সবাই আমার লাগি দোয়া করবা। জাজাকুমুল্লাহু খাইর। আসসালামু আলাইকুম রহমতুল্লাহি ওবারাকাতুহু।